ขอความสุขความสัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วอาตมาภาพ กระผมพระครูสังฆรักษ์ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม สันมะนะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ศรัทธาญาติโยมต้านสาธุชนทุกท่าน ก็สามารถฮับฟังได้ตางสถานีวิทยุ ตี้ได้ฮับสัญญาณในวันนี้ ในเจ๊าวันนี้ก็มีอยู่หลายสถานีตวยกั๋น ก็สามารถหมุนคลื่นวิทยุ ไปตี้สถานี 104.50 วัดฝายหิน 103.50 แดนดินถิ่นล้านนา 98.75 วัดห้วยตองสัก 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม 100.25 คณะสงฆ์อำเภอฝาง วัดพระบาทอุดม 91.50 วิทยุชุมชนคนนาน้อย แล้วก็ 101.75 น่านฟ้าเรดิโอนะ แต่ว่าตางน่านเนาะ อันตะกี้ต้านอาจ๋ารย์ว่าตางน่านนี่สถานีบ่ได้ยิน 2 วัน ศรัทธาญาติโยมต้านตังหลาย แล้วก็สามารถฮับฟังได้ตางระบบของเฟซบุ๊กไลฟ์ ในจื้อของรัตนสิริภิกขุ สามารถฮับชมได้ เพราะฉะนั้นก็ฮับชมได้ ฮับฟังได้สองตาง ก็คือตางสถานีวิทยุ แล้วก็ตางระบบเฟซบุ๊กนะ ศรัทธาญาติโยม ก็ธรรมในเจ๊าวันนี้ก็จะมาต่อในธรรมเจ้าคำหยาดฟ้ากุมาร วันนี้ก็ผูกถ้วนตี้ 13 เนาะ ศรัทธาญาติโยม ผูกถ้วนตี้ 13 ก็ธรรมมีตังหมดอยู่ 16 ผูกตวยกั๋น ต๋อนนี้ก็จะเตสน์ธรรมดำเนินความใจ๋ความสำคัญ มาตี้ผูกถ้วนตี้ 13 แล้ว ศรัทธาญาติโยม เจ้าคำหยาดฟ้ากุมาร ก็ม่วนนา ศรัทธาต้านตังหลาย ม่วนดี เดี๋ยวก็ต๋าย กำเดียวก็เกิด กำเดียวก็ปัดพรากกั๋น ก็ถือว่าเป๋นธรรมเนาะ เป๋นธรรมก็เหมือนกับละครเป๋นต๋อน เป๋นต๋อนนั่นน่ะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยม ป้อออกแม่ออกนักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ตี้บ้านตี้จอง ตื่นแล้วต้านอาจ๋ารย์ แต่บ่ลุกเตื้อ ก็ไปฟั่งลุกเตื้อนะเนาะ ก่ำลังตี 3:30 ป๋าย จะ 40 อยู่ เจ๊าอยู่นะ ศรัทธาญาติโยม เจ๊าอยู่ เจ๊าอยู่ เอามือหมุนวิทยุแล้วก็นอนฟัง จะนั่งฟังก็ได้ ใผก็ตึงบ่ว่า จะนอนฟังก็ได้ นั่งฟังก็ได้ ฟังตวยหลับตวยก็ได้ ต๋ามอัธยาศัยเนาะ เอาละ ศรัทธาญาติโยม บ่หื้อได้เสียเวลา เจิญจวนทุกท่าน ได้สดับรับฟังพระสัทธรรมเตสนา อันมีจื้อว่าเจ้าคำหยาดฟ้ากุมาร ผูกถ้วนตี้ 13 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีสัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นจอย ย้อนใฝ่คอยผาถนา ใค่ไกลกาไปรอดเวียงแก้วยอดเนรปาน ได้คือตานข้าวน้ำวัตถุพร่ำปัจจัย มีศีลใสบ่ขาดบ่ประมาท ตั้งธรรมวันศีลธรรมารอด บ่ละทอดฟังลา ปากั๋นมามวลหมู่ นั่งทานอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ บ่อย่าหื้อขาดข้อบทใด ลำดับไปไปหน้า บัดนี้แด่เต๊อะ อันว่ามหาสัจเจ้า บุญบ่เศร้าเจ้าคำหยาดฟ้ากุมาร กั๋นว่ากำตั๋วหานจาติก่อนมา ไล่ต้อนลาวีได้เครื่องขี่ต่ำก้อย เป๋นนกน้อยและคำเป๋นตก นานำหลายแลบ่เว้นแวกคืนวัน ดังใค่ปันบอกเล่าตั้งแต่เก๊าลำดับมานั้นแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย จุ่งจ๋ำหมายสันติ ดังกำกล่าวจี้ใค่มา อย่าละสาประมาท ละเว้นขาดเสียสิ้น ใจ๋อาเจียนเกิดรอด อย่าละทอดตังธรรม กายกรรมตี๋นมือ อย่าถือว่าน้อย ควรเกิดถ้อยยาวไป กระทำอันใดนั้นโสด หื้อเกิดเถิงโต้ษกัดเล ว่าดีบ่ดีเกิดฮู้คะนิง อยู่ยามวันเป๋นกองยามผาเสริฐ ปาหื้อเกิดสวรรค์สัตว์เดวะจีกรรม มีกล่าวอู้คะนิงอยู่จุอันอัน กำใค่ปันนี้เล่า หากเป๋นเก๊าปาไปได้ เก๋ณฑ์ใจ๋ต่ำก้อย ตุ๊กข์จ่องคอยเคืองกาด ย้อนกำจาดนั้นไส้ หรือจักได้เป๋นดี บ่เคืองขี่ไม่เอา ตกกำเจ๊าเจยบาน กอดย้อนกำขานเขาเน เป๋นเก๊าจี้ปาไป กั๋นจากไขกล่าวโอกาสเผ่าผู้กล่าวถ้อย โดยกำจื่นจ้อยปิญญากำปาลา หยาบจากำเจ้งด่ามาโมกำมึงโกเว้นไว้อย่าเอา กำเอาไม้ขะนีกำบ่ดี อย่าต่อกำสนส่อนินตา บ่ควรจะกล่าวโอกาสเผ่าผู้คนใด ย้ำจะไขออกปาก อย่าผิดจากกองศีล ดังอาจิณกล่าวแล้ว บ่ผิดแบบเบ้ากองธรรม ย่อมเป๋นกุณนำหลายหลาก เกื้อป๊นจากตะลน กำปากคนนั้นโสด มีกุณและโต้ษเสมอกั๋น มีกุณอนันต์มากเต้า ส่วนโต้ษนั้นเล่ามีหลาย คือคนญิงจายใหญ่น้อย ฮู้กล่าวถ้อยไขกำ บอกเออผิดธรรมพระเจ้า เว้นกำเล่านินทา เว้นมุสาสนสอ จักกล่าวต่อกำใด คือเป๋นไปโดยซื่อ บ่ได้คือผิดศีล คนย่อมอาจิณ หักขอดบอดละตอด เฮาลาดย่อมปิญญาใฝ่คอย มีก๋านใหญ่น้อยยามใด เขามีใจ๋จื้นสู้ ย่อมจ้วยอยู่อาสายามต๋นมรณะกาพรากต๋าย จากลุ่มฟ้าเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐ ก๋านเสมสีบ่เครื่องขี ต๋ำก้อยสุขจื้นจ้อย คืนวันกุณมีอานันต์หลายแล ดังกล่าวแก้ไขมานั้นแลนา ส่วนว่าคนมักจะว่าฮ้ายกำปาดไปขะเน กำบ่มีแป๋งใส กำบ่ใหญ่แป๋งหา มักมุสาสนสอ ไขกำต่อเตียนขวัญ กำไขปันนี้เล่า หากเป๋นเก๊าเครื่องกา ตุ๊กข์ตวยมาบ่จ้ายามพรากหน้าเป๋นเพ บาปมีจักจ้องลงสู่ห้องอบาย เป๋นตุ๊กข์หลายเหลือแล บ่เว้นแว่คืนวัน กำไขปันหลายโหด ย่อมเป๋นโต้ษเหลือหลาย กันว่าจะหมายสนสอ ไขกำต่อนินทาคนนานามวลหมู่ บ่ชอบสู่แหน่งนี้ กันไขว่าตี้หยาบจ๊า คนตั๋วหน้ายิ่งจาย ย่อมจะหมายกล่าวถ้อย ว่าเขาเป๋นคนถ้อยสามาน กันจะขานว่าเล่น คือคนตื่นเต้นตกใจ๋ ย่อมบ่มีใผชอบสู่ ยามเมื่อเขาอู้สัจจัง เขาบ่ฟังใฝ่เอื้อ บ่ค่อนเจื้อเขาลา กันว่าเขามรณะพรากหน้า จากลุ่มฟ้าเมืองคน ย่อมเอาต๋นไปไหม้ตี้ลุ่มใต้อเวจี เสวยตุ๊กขีข้ำเจ้า ดังบอกเล่าไขมา ตัสมาเหตุนั้นเล่า พระพุทธเจ้า ต๋นยศโยเตสนาโผดยิ่งใจ๋ ว่าผู้ใดหมายใฝ่คอย คือคนใหญ่น้อยปิญญา จักเจียรจากล่าวอู้กับเผ่าผู้คนใด ควรจะไขมันแก่น คือตัดแม่นกองธรรม ไขแต่กำอันม่วนฟังละล้วนวอนดี บ่คือผิดศีลสี่พระเจ้า คนหนุ่มเฒ่าย่อมปิญญา ฮักเล่าลาลายแล บ่เว้นแว่ยิ่งจายแลนา มโนกรรม นั้นไส้คือเกิดใฝ่ตังดี คือเว้นหนีตังถ้อย โตยต๋ามถ้อยกองดี หลีกเว้นหนีกรรมอันก๋านหยาบ คือว่าบาปนั้นนา บ่ละสาประมาท ละเว้นขาดตังตาน ศีลเจียงคานห้าแปด ได้กดแขวดฮักษา ภาวนาจะใจ๊จักปา คือได้สวรรค์สดี กันว่าต๋ายหนีมวยม้าง จากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเมืองสวรรค์แลนา ตมัทธัง ปะกาเสนโต สันทาคาสัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าตี้โลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ถูกกำเจ้าภาวนา อันว่าหน่อปุทธาหนุ่มเนา เจ้าคำหยาดฟ้ากุมาร กั๋นกำขานจาติก่อนมา ไล่ต้อนลาวีได้เกืองขีต่ำก้อย มากลายเป๋นนกน้อยและคำตกปากคำเอาไม้ดังกล่าวไว้ลำดับมา ส่วนว่าสกุณาตั๋วนั้นเล่า กั๋นยามเจ๊าก็โผเผน ซอกหากิ๋นต๋ามป่า บินสอดล่าไปมา กิ๋นพาราลูกไม้ มีบ่ไร้ดงไพร บ่อิ่มเต๋มใจ๋ แต่เล่าบ่เหมือนกิ๋นข้าวยามเป๋นคน เจ้าฮู้ใจ๋ต๋น หลายหลากบ่จั้งปากไขกำ ย้อนกำบังอำมืดบอด บ่แจ้งรอดไปได้แลนา ตันตาในกาละนั้นไส้ เมืองกว้างใหญ่สังกัสสนคร ก็อาทรไม่เดือด น้ำแข็งเขือดเขินสาย ฟ้าฝนหายเป๋นแล้ง บ่ตกแท่งเป๋นปี๋ เจ้าปุรีน้อยใหญ่ เดือดร้อนไขว่อาณา จมลุกขาดต้นไม้ใบหล่นไขว่โถมทอง ดูเขมองหม่นเศร้า ลมปัดเอาคืนวาน นกหลายพันเป๋นหมู่ อันมีอยู่ปุรี ก็ปากั๋นหนีไปนา เข้าสู่ป่าดงนา ส่วนหน่อโพธิญาณยอดซอย อันเป๋นนกน้อยขนงาม ก็บินต๋ามเจ้าหมู่ เข้าไปสู่สวนอุยยาน แห่งเต๊าผู้บานยศยาว ผาแป่นดาวสังกัสสนคร อันต๋นผู้ถอนยศอาจได้โอกาสขีดยา คือจะสวนมาอยู่เฝ้า ถูกกำเจ๊าคืนวัน เฝ้าแข่งกั๋นจะใจ๋ เก็บลูกไม้พารา ตั้งบุปผาดวงดอก โผงออกเป๋นจี ขันธเมฆหอมคืน นำไปยื่นยอถวาย แก่เต๊าบุญผายยศใหญ่ บ่เว้นไว้วันใดแลนา ส่วนหน่อปุทธายอดซอย เป๋นนกน้อยและคำ ก็บินนำไปสู่ในตี้อยู่สวนอุยยาน ดอกไม้บานสะพรั่ง แม่เผิงหลังจมดวง ในสวนหลวงนั้นไส้ มีลูกไม้หลายพัน คือหมากตันหมากหาด กิ๋นแล้วฝาดลงคอ ลูกสมอหลายแหล่ กล้วยอ้อยแผดย้ายใหญ่ กล้วยไข่หลายลูกน้อย หวานเจ็ดจ้อย กิ๋นลำกล้วยตีบคำ กล้วยข้าวมีจุดดาว ในสวนเป๋นขบวนย้ายหยาด กั๋นว่านกตั๋วอาจไปรอด ก็ล่าสอดหากิ๋น ล่าสอดบินสอดไส้ กิ๋นกล้วยไต้จ๋ำเครือ กิ๋นแล้วเหลือเป๋นซาก อิ่มแล้วหากบินไป จับอยู่เฟยไข่ล่มกว้าง อันเป๋นตี้อยู่สร้าง สกุณาวันผูกมา เมื่อเจ๊าก็บินเข้ามาเก๋ณฑ์ อิ่มแล้วบินหนีกว่าไปสู่ป่าเฟยไข่แลนา ตัสมิง กะเน ในขณะนั้นเล่า สองปู่เฒ่าผัวเมีย อันเฝ้าเสียสวนใหญ่ ก็เกิดใฝ่ในใจ๋ว่า จักปากั๋นไปเอากล้วย อันสุกโดยจ๋ำเครือ เปื้อเอาเมือเวียงกว้าง ถวายเจ้าจ๊างขอจันทร์กั๋น สองเฒ่าผันไปรอด ได้เล็งสอดต๋าดู สองเจ้ากูผู้เฒ่า ดังใจ๋เต้าจักวาย เหตุกล้วยหายบินบ้าง ตี้เหลือ ข้างเป๋นหอย นกสักสอยกิ๋นกว่า เป๋นนกป่าตั๋วใด อันมีใจ๋กล้าหยาบ มาลักกาบกิ๋นเอา ก้อยหน่วยเล่าเลิศแล้ว อันเป๋นเต้าแก้วหอดใจ๋ จักมีอันใดนั้นเล่า ไปถวายเต้าเจ้าเฮาลา เต้าบ่ลังโกธาโขดไหม้ เอาโต้ษใส่ปกหัว ลากเอาตั๋วใส่คอก บ่ได้ออกเต้าต๋าย สองต๋ายายผู้เฒ่า อันอยู่เฝ้าสวนอุยยาน ต่างจะขานกล่าวอู้ว่า ก้อยมีอยู่หายไป จักเอาอันใดนั้นเล่า ไปถวายเจ้าปุรี อย่าเครื่องขี้เกิดฮู้ จึงบอกปู่ผัวมันว่า ข้ากึ๊ดตันแล้วเล่า ว่าเฮาควรเฝ้าเล็งดู ว่าสัตว์ตั๋วมาจู๋กิ๋นก้อย หันฮู้โดยกับต๋า คือเอาแฮ้วมาใส่ไว้ กั๋นว่าได้ บ่จะเอาไปถวายเจ้าฟ้าหอคำ ไขจากกำบอกเล่า คือต้านเต้าต๋ามลาย สองต๋ายายผู้เฒ่าต่างอู้เล่าจากกั๋น กึ๊ดหันต้านมันแก่น อู้ตัดแม่นกั๋นดีแลนา ปุณณเตวะเสกกั๋นรอด วันลุนลุงเจ้าปู่ย่าส่วนเฒ่าบ่จะ ก็เอาแฮ้วกว่าไปใส่ตี้ก้อยสุกใหม่งามดี แล้วรีบหนีบ่จะพกอยู่ท่าดังดาหน่อ ปุทธายอดซอย อันเป๋นนกน้อยเขียวงาม กั๋นเถิงยามเมื่อเจ๊า ก็บินเข้าไปสู่ในตี้อยู่ฮิมห้วย เปื้อกิ๋นยังก้อยสุกใส กั๋นเจ๊าบินไปจับจอด ก็ถูกแฮ้วกอดวันคอนกสบล่ำลองสนั่นกองแดนไก๋ ปู่เฒ่าอยู่ในคุ้มหญ้า กั๋นนกป่าติดแฮ้ว ก็รีบกาดแก้วบัดเดี่ยว หยาบนกแขวไว้ได้ดังหมากไฟ ขะเน่งในรีบนำไป บ่จะสะเพาะนาไปสู่ยังตี้อยู่แก่ขาดแล้ว ใค่จะบอกเล่ายังญาติเฒ่าเมียวัน ว่านกดงตันตั๋วนี้ได้มาแต่กี้ฮิมห้วย มันกิ๋นก้อยสุกงามแฮ้ว เฮาจ๋ำมัดไว้ อันว่านกนี้ไซร้และคำงามหนาหนำบ่น้อย ขนเป๋นซอยปากแดง ผ่อเล็งแยงบ่ก้าย บ่เบื่อหน่าย ยามใดควรนำไปถวายเต้าต๋นผาบดาวเวียงใจ๋ ได้ไก๋จากโต้ษเป๋นประโยชน์เล่าลา ในตี้กามผาเสริฐได้บังเกิดสวรรค์สันดี สองเครื่องขี่ผู้เฒ่าต่างตัดเล่าจากกั๋น ว่าจักเอานกดงตันตั๋วปู้เข้าไปสู่เวียงใจ๋ เปื้อนำไปถวายเต้าต๋นผาบแผ่นดาวปุรีแลนา ปุณณเตวะเสกกั๋นรอดวันลุนลุงเจ้าตังสองเฒ่าบ่จะ ก็นำนกป่าและคำรีบนานำไปสู่ยังตี้อยู่เวียงใจ๋ นกขนใสสะอาดขึ้นผาสาทหอดจันทร์ สองมือผันอภิวาทแล้วโอกาสขีญาว่า ข้าแด่มหาราชเจ้า ข้าสองเฒ่าจะสวดมีใจ๋ผวนบอดแล้ว ย้อนว่านกแก้วและคำมันนานำใบบอด บินละสอดอยู่ฮิมห้วย ละกิ๋นก้อยตังวัน ก็ปากั๋นใส่แฮ้วยับเอานกแก้วนี้แล้ว มาถวายเจ้าเหนือหัว ก็ย้อนว่ากั๋วเป๋นโต้ษเป๋นบาปโหดกับต๋น อันว่านกไปสนตั๋วนี้ แต่ก่อนกี้บ่เกยหัน ถ้วน 7 วันแสงสวย มาลักกิ๋นกล้วยข้ามเครือ ข้าสองเขือน้อมไหว้ ขอถวายต้าวไท้ขอจาร กั๋นเฒ่าไขปานเมี้ยนแล้ว ก็เอานกแก้วใส่ข่วงคำ ยอวางตำบ่จา ต๋นเจ้าฟ้าขอใจ๋ ยื่นมือไปฮับไว้แลนา เมื่อนั้นต๋นต้าวราชราชา กั๋นว่าสองข้าผู้เฒ่า มาก้มเกล้าปันหมาย เอานกมาถวายแล้วโสด ขอเว้นโต้ษเครื่องขี ต้าวปุรียศอาจ ก็โอกาสขีดยาว่า ดูราสองข้าเหย ผู้เฒ่ามาก้มเกล้าปันหมาย เอานกมาถวายแล้วโสด ขอเว้นโต้ษเครื่องขี ต้าวปุรียศอาจ ก็โอกาสขีดยาว่า ดูราสองข้าเหย ผู้เฒ่าอันอยู่เฝ้าจะสวน อันว่าโต้ษตังมวลแสงสวย คือนกกิ๋นกล้วยดงเล เขาบ่เครื่องขี เอาไม้คือเว้นโต้ษไว้ จุประก๋าน เขามีใจ๋บานบ่เศร้า ตี้สองเฒ่านำมา ยังสกุณานกน้อย จะกล่าวถ้อยยอถวาย กั๋นเต้าจะหมายกล่าวแล้ว ก็คือเสนาแก้วตังต๋า รีบนำมา อย่าจายังเครื่องงาอลังก๋าน เต้าผู้บานใจ๋จื้น ก็ยกยื่นวางปัน เป๋นรางวัลมากเต้า ส่วนสองเฒ่าเครื่องขี ก็อัญจุลีขับไหว้ลา ต้าวไท้คืนสู่ในตี้อยู่แห่งต๋นแลนา อันว่าต้าวสีหราชราชา กั๋นได้สกุณานกน้อย ก็เกิดร่ำถ้อยคะนิงใน ว่านกขนสายนี้แล้ว งามบ่เศร้ามีวัน ขนสีมันเขียวปอด ปากแดงยอดดูงาม ตี๋นเหลืองจ๋ำสะอาด เป๋นเจื้อจ้าตะลงกล ต๋น ต๋นมีบุญมาเกิด เอาก๋ำเนิดเป๋นสกุณา อันว่าลูกเฮาลาอ่อนน้อย อยู่ผาสาทซ้อยเจียงคาน มีปริวารแวดล้อม แห่แหนอ้อมคืนวัน ควรเอาลูกนกไปปัน ยอยื่นหื้อได้จื้นเจยจม ก๋านเต้าผาลมเกิดแล้ว ก็เรียกอามาตย์แก้วตังต๋า เข้ามาตี้ใก้ต๋นต้าวไท้องค์คำแล้ว ไขกำบอกเล่า หื้อเอานกนี้เล่าไปสู่ในตี้อยู่ราชาธิดา อามาตย์ตังต๋า บ่จากั๋นเจ้าฟ้าไขปาน รีบผายผันไหว้วาด เอานกตั๋วอาจและคำ รีบหน้านำไปสู่ในตี้อยู่ หนอนเนา งามบ่เศร้า สุวรรณปิมปา เอาสกุณายื่นตอนตี้นางน้อยอ่อนบุญนาม แล้วไขกำบอกเล่าว่าต๋นเต้าเจ้าปิณต๋า คือเอาสกุณานกน้อย คือนางยอดสร้อยเลี้ยงไว้ตี้ผาสาทใหญ่กวนอาม อันว่านกงามเขียวปอด ดูเป๋นยอดสกุณา อามาตย์จ๋ากล่าวแล้วก็ลานางแก้วคืนสู่ในตี้อยู่แห่งต๋นแลนา เมื่อนั้นนางสุวรรณปิมปากั๋นว่าได้สกุณานกน้อย ก็มีใจ๋จื้นจ้อยเจยบาน ก็คือนกเจียงคาน บินแอ่วนกแก้วเขียวขนสาย บินไปไหนอยู่ซางต๋ามผาสาทกว้างขอดจันทร์ ลางเตื้อก็บินผันมาสู่ในตี้อยู่บนตัก นางก็มีใจ๋คาคาก้อยฮักยังนกน้อยเขียวงาม เอาอาหารจามปันเจ้า โตกำเจ้าปันแปก นางเล็งแยงเฝ้าปอดแล้ว จะต่อไขกำว่าเจ้าแลคำเอ๋ย ตั๋วปู้เจ้าสังบ่อู้ไขจา เจ้าลูกนายมานั้นโสด เจ้ามีโต้ษสันใดสังบ่ไขบ่กล่าว จึงถูกแหวน้าวมัดไว้ คือเจ้าได้เคืองกา โอยหนอ สกุณาเหยนกน้อย งามสอยลอยปูนโจม เจ้าต๋าคมขนเขียว หางเจ้าเหลวงามอาจ ปากแดงสาดโทธา สุวรรณปิมปาน้อยหน่อ ได้กล่าวต่อขีญากับสกุณานกน้อย จ๋ากล่าวถ้อยหลายประก๋านแลนา เอกเตวสัง ยังมีวันนึ่งเล่านางหน่อเนาปิมปา เอาสกุณานกน้อยมาผ่อก้อยเล็งแยง ก็หันฝ้ายดำแดงมัดขอดตี้คอนกยอดแลคำ นางกึ๊ดใจ๋นำสันทีว่าฝ้ายนี้ผ่องแผ้ว บ่ลางเป๋นแห้วนั้นไส้ อันตี้มัดเอาไว้เมื่ออยู่ในแก้วโกศลอุยญาณ นางก็สงสารหลายแล ก็รีบแก้ยังปอกเอาฝ้ายนั้นออกยังคอกับนางสบเฮาออกกั๋นว่านกแก้วตั๋ววิเศษก็กลับเปศเป๋นคนมีตั๋วต๋นสง่าขามเบ็ดหน้ากวนอามมีรูปงามองอาจ นางน้อยนาฏเล็งขันใจ๋แผ่พันไหวหวั่นเนื้อตั๋วสั่นไปมา พิจารณาสันทีเกิดสอดด้านหลายแสง ว่านกปากแดงนั้นไส้สังกลับเปศได้เป๋นคน บ่เจื้อต๋าต๋นแต๊เล่า หรือว่าเฮานี้เต้าฝันไป อัศจรรย์ใจ๋หลายแล นกแต๊ๆ กลับก๋ายเป๋นคนจายหนุ่มเนา นั่งอยู่เฝ้าเฮาลา นางพิจารณาสันทีว่าเฮานี้ควรอามคือฮู้ความตี้แจ้ง เสียงแห่งสังกาดแล้วนางก็จ๋าถามเล่าว่า ดูราเจ้าจายลามลักษณะงามหลายแล เจ้าลุกแต่ไหนมาสารได้จานี้เล่า เจ้ามาได้สันใด อันว่าหัวใจ๋ผาสาทใผบ่อาจล่วงล้ำ เข้ามาพร่ำเด่นเหล เจ้าถือดีโอ้อวดแต้งมีโต้ษเถิงต๋าย หรือว่าเป๋นผงผายาเขตตะแหลงเปศเป๋นคน หรือเป๋นอินตาต๋นเจ้าฟ้า กาเปศแน่ลงมา หรือเป๋นเตวดามวลหมู่อันฮักษาอยู่ปุรีกับกายีเปศนา เป๋นเจ้าโลกลามนุษย์สา จุ่งใค่จ๋าบอกเล่า คือฮู้ข่าวต๋ามมินแด่เต๊อะ เมื่อนั้นนกแลเขียวนั้นเล่า อันก๋ายเป๋นเจ้าหน่อลา ก็แย้มหน้าใค่จ๋าว่า ดูรานางบุญนาเหย ยอดสอยงามสอยลอยหน้านำ ข้ามีกรรมจักลากได้ลำบากหมองผาน เป๋นสัตว์เดรัจฉานต่ำใต้กับนางนาฏไท้ บ่พ่ายโผดก็บ่ป๊นจากโต้ษตะโลน บ่ได้เป๋นคนดังนี้ดังจักจี้ ใค่ปานนางขอจานยอดสอย จุ่งจักก้อยฟังไปแล้วหน่อ จอมไตรหนุ่มเฒ่าก็เล่าแต่เก๊าสูญไป โดยปริยายหลายแล บ่เว้นแว่บทใด แล้วจักไขต่อถ้อย ว่าดูรา นางยอดสร้อยธิดา ข้าเป๋นสกุณานกแก้ว ได้บินแอ่วผายผาน จับรางวัลไปรอดเถิงสวนยอดอุยยาน มีดอกไม้บานหลายแหล่ ลูกไม้แผ่หลายลาม ก้วยสุกงามใจ๋จา สองปู่ย่าจาสวน มีใจ๋ผวนบ่แล้ว ได้เอาแฮ้วสายวาย ยับเข้าได้นำมา อันว่าไฟนั้นนาบ่เศร้า กั๋นนางหนอเนาบ่เอาออก จักบ่ได้ปอกคืนมา เป๋นมนุษย์สาโลกลา เตี้ยงเป๋นนกป่าติราชา ดูราสะหลีบัวบานเหย ยอดสร้อยตั๋วขาดน้อย นี้โสดบ่ใจ้ยักษ์โหดปาลา บ่ใจ้เตวดาอยู่ฟ้า กาเปตนาตาแหลงเอาก๋ามปาเมามาสู่ในตี้อยู่ปุรี จื้อนามีแห่งข้าว่าคำหยาดฟ้ากุมาร ใจ๋เจยบานจื้นจอย ตี้ได้หันนางยอดสร้อยธิดา ลูกพญาเต้าราชวานาอาจเหลือคน ตั๋วสากลโลกใต้ ใผบ่เปียบได้ตั๋วนาง แม่นโต้ษปางเปิ้นฆ่ากั๋น ขันนานางนาฏข้าบ่อาจกิ๋นแหนง หากยังแป๋งหน่อไท้ ใค่อยู่ไก๋คืนวัน แม่แฝงหวันค่ำเจ๊า ตราบต่อเต้า แย้ว่าจีวัง และนางเหย เมื่อนั้นนางปิมปาดยอดสร้อยก็ต้อยถ้อยเป๋นอุบายว่าดูรา เจ้าคำจายหนุ่มเนาสังบ่กั๋ว ยังข้านำนามาไขกำโอกาส เป๋นกำประมาทดูแควน ยศข้านี้แสนมากกว้าง เป๋นลูกเจ้าจ๊าง ขอใจ๋เจ้าลักเข้ามาในแห่งห้อง เถิงเขตต้องหอนอนสังบ่ประวรเกิดถอย ว่าคนใหญ่น้อยญิงจายได้ขันลายแล้วเล่า ว่าลูกสาวเต้าเจ้าพญาเอาใจ๋มาฮ่วมคอง เป๋นกู้ปองนอนในฮู้เถิงไหนดังอั้น ก็อายเถิงขั้นเดชเลจักไปต๋ายหนีตกน้ำ บ่คือได้เกิดซ้ำปอสองจาติแลนา เจ้าเหยต้านต๋าในกาละนั้นเล่า เจ้าหน่อเนาบุญมีได้ฟังวาตีโอกาสแห่งนางน้อยนาฏปิมปา หากเป๋นกำจ๋าว่ายอไขกำป้อเต่งใจ๋ เจ้าก็ไขตอบถอยมีบอดน้อยหลายประก๋าน ว่าดูราสะหลีบัวบานเหย นาฏไทยปี้บ่ใจ้ดูแควน ก็ย้อนใจ๋แหนจ่องหอยฮักนางนาฏน้อยธิดา จุ่งพิจารณาตี้สันกึ๊ดสอดด้านยาวไป ว่าเป๋นผู้ใดนั้นเล่า เอาตั๋วปี้เข้าหอนอน แม่นสะหลีมังอ่อนยอดสร้อย บ่ฝ่ายห้อยหมู่ตู ก็ขอเอ็นดูปี้ไท้อันตกไร้มากราบ แม่นโกธาบอดแล้ว คือน้องแก้วใส่ใจ๋ เอาไฟไหม้นั้นเล่า กองตี้เก่าคำจาย ปี้จักก๋ายเป๋นนกอาปีกยกบินไปจากหอใจ๋ใหญ่กว้าง ไปอยู่สร้างดงดำ ไปต๋ามกำจ่องก้อยได้ต๋ามก้อยเครื่องขี่แลนานางเหย เมื่อนั้นนางสุวรรณปิมปาหน่อเนา ได้ยินพระเจ้าจากใครก็มีใจ๋ต๋ามก้อยเกิดลามถ้อยไปมาว่า ใจ๋นี่นา ว่าใจ๋นี่นา หนุ่มเนา ผิวบ่เศร้ากวนอาม เป๋นนกตั๋วงามอยู่ป่า หรือแสงกว่าได้ได้กั๋น จักหมายใค่ฮู้กวนเอาไฟมีอยู่นั้นใส่ก้องคอไว้บัดเดี่ยว จะก๋ายเป๋นนกเขียวบ่จา บินเข้าป่าหายไป นางคะนิงใจ๋เมี้ยนแล้วก็บอกเจ้าหน่อแก้วบุญนา คือเข้ามาตี้ใก้แล้วนางนาฏไท้เร็วไว เปียเอาไฟไหม้นั้นเล่า ก้องคอเจ้าบุญผาย เจ้าก็กลับก๋ายบ่จา เป๋นนกป่าเขียวงาม นางนงรามยอดซอย หันนกน้อยแลคำ งามหน้านำดังอั้นก็ฮู้ตี้สันในใจ๋ว่าหน่อจอมไตรกิ๋นกูบ่กล่าวโอมุนสา เจ้าใค่จ๋าโอกาสบ่ก้อยกาดกองธรรม ย่อมไขกำกล่าวจี้ถูกแม่นตี้กองเดช นางบุญมีกึ๊ดแล้วก็เอานกแก้วไปสู่ในตี้อยู่ผังกา ย้อนอดีตจาติแล้วนับบ่ผ่อนปันปี๋ หน่อมุนีหนุ่มนาวกับนางหน่อราชธิดา เกยฮ่วมกั๋นมาใส่บาตรบ่ได้ขาดตังบุญ ตานหนุนข้าวน้ำหวานโตพร่ำปัจจัย เกิดมาในจาตินี้บุญบ่ลี้หายหนี หน่อมุนียอดซอยเป๋นนกน้อยแลคำ นางบุญนำหน่อลา เป๋นลูกเจ้าฟ้าผ่าปาลา บุญหลั่งมาเกินขอบ สยองตอบโตยตานได้ ค้าก๋านบ่ขาดสองน้อยนาฏรวดยินดี ปิยะมีจ่องห้อย ในผาสาทซอยผังกาแลนา เนติตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเขตเจ้าคำหยาดฟ้ากุมารผูกถ้วน 13 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย อันว่าก๋านเตสน์เตสนาธรรมเจ้าคำหยาดฟ้ากุมารผูกถ้วนตี้ 13 แบบปื๊นบ้านล้านนาก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย โอ้ ธรรมผูกนี้ก็ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยม ยาวแต๊ยาวว่า เตสน์เสียงปอจะหาย ธรรมก็เกือบสองหน้าเต๋ม ศรัทธาญาติโยม อันว่าความเป๋นไปเป๋นมา แล้วก็ความเป๋นมาเป๋นไป ของเจ้าคำหยาดฟ้ากุมารนี่ ศรัทธาญาติโยม ก่อนตี้เปิ้นจะได้กล่าวเถิงตี้เจ้าคำหยาดฟ้ากุมารได้กลับก๋ายเป๋นนกเนี่ย ในธรรมนี้เปิ้นก็ได้อู้เถิง เนี่ยเรื่องของกำว่าวจีกรรมกำปากเนี่ย ศรัทธาญาติโยมต้านตังหลาย คนเฮานี่จะอยู่ตวยกั๋น อยู่ในสังคมอย่างมีความสุขนี่ ก็ต้องพึงระวังสังวร ก็คือวจีกรรม ก็คือกำปากนะ กำปากของเฮานี่ ถ้าปากหวานอู้หวานก็จะสามารถตี้จะอยู่ในสังคม เปิ้นก็ฮัก หากว่าปากนัก ลูกหลานก็จัง อันนี้ก็อยู่ตี้พิจารณาตั๋วใผตั๋วมัน ก๋านตี้จะสร้างวจีกรรมนี่ ศรัทธาญาติโยมต้านตังหลาย วจีกรรมกำปากเนี่ย กรรมเกิดจากกำอู้นี่ ศรัทธา กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา โอ้ กำอันใดก็ว่าปะตกปะเสี้ยง คนนั้นเป๋นอย่างอั้น คนนี้เป๋นอย่างอี้ เล่าขวัญนินตา สนส่อ เนาะ อู้กำปดมดเท็จ เอากำใต้ไปเถือ เอากำเหนือไปกล่าวนี่ ศรัทธาญาติโยม เถิงว่าอย่างตะกี้น่ะ กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอานี่ เรื่องจาวบ้านนี่ฮู้หมดอะ คนนั้นเป๋น จะอั้น คนนี้เป๋นจะอี้ ตุ๊เจ้าต๋นนั้นเป๋นจะอั้น ตุ๊เจ้าวัดนี้เป๋นจะอี้ เนี่ย ศรัทธาญาติโยม อันนี้คือสร้างวจีกรรม เพราะฉะนั้นนี่ เฮาควรตี้จะงดเว้น งดเว้นวจีกรรมเนี่ย หื้ออู้จ๋าดีๆ อู้จ๋าหวานๆ ปิยวาจานี่ ศรัทธาญาติโยมต้านตังหลาย อู้หวาน อย่างตี้อาตมาภาพได้อู้กำข่าวนะว่า คนอู้ปากหวาน เถิงก้นมันส้มยังมีคนนิยมชอบนัก ปากฮ้ายใจ๋ดี เถิงมีคนฮัก แต่เขียมเผาผู้คนฟัง อู้หื้อเปิ้นฮักยากนัก จักหวังอู้หื้อเปิ้นจังกำเดียวก็ได้ อันนี้ก็เกี่ยวกับวจีกรรม ศรัทธาญาติโยมต้านตังหลาย ถ้าเฮาบ่อยากหื้อเขาโดนจุโดนหลอก เฮาก็บ่ควรไปจุไปหลอกใผ เฮาบ่ชอบก๋านตี้ใผคนใดจะมาเล่าหน้าจ๋าขวัญเฮา เฮาก็บ่ดีไปเล่าหน้าจ๋าขวัญคนอื่น เนี่ย ศรัทธาญาติโยม หื้อกึ๊ดพิจารณาเอา เฮาบ่ชอบอันใด เฮาก็บ่ต้องไปแป๋งไปทำ ไปอู้กับคนอื่นอย่างอั้นน่ะ เนาะ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เอาใจ๋ตั๋วไปใส่ใจ๋เปิ้นเอา ศรัทธาญาติโยมต้านตังหลายก็กึ๊ดพิจารณาเอานา เนาะ กึ๊ดพิจารณาเอา ว่าเถิงวันนี้เฮาสร้างวจีกรรมก่อ เฮาทำตั๋วเป๋นจาใดเนี่ย ศรัทธาญาติโยมกึ๊ดเอานา กึ๊ดเอา ต่อไปเปิ้นก็ได้กล่าวเถิง หนอนยังเจ้าคำหยาดฟ้านี่ ต๋ามเวรต๋ามกรรมตี้ได้เอาเจื้อกสุบคอ ก็ได้กลับก๋ายเป๋นนกเนาะ กลับก๋ายเป๋นนก เป๋นนก ถ้าจะว่านกเอี้ยงก็บ่ใจ้ ถ้าจะนกปอดเนี่ยเนาะ สีเขียวๆ ไว้นี่ต๋า เจ้าคำหยาดฟ้านี่ก็หลังจากตี้ได้กลับก๋ายเป๋นนกแล้วนี่ ก็บินไปสู่ในดงในไพร ไปจับกิ่งไม้ตังใต้ตังเหนือ เวลาอยากกิ๋นอาหารมาก็บินเข้าไปสู่ป่า เข้าไปสู่ป่าสู่ดงนะ ไปกิ๋นผลหมากรากไม้ หลายอันในป่าในดง กั๋นว่าอิ่มแล้วก็บินปิ๊กมาตี้เก่า อยากแหมก็บินไปเซาะว่าหากิ๋นแหม ก็มีใจ๋กึ๊ดว่า โอ้ ในต๊องนี่ มันบ่อิ่มเหมือนข้าวเฮาเฮ้ย กิ๋นผลหมากรากไม้ มันก็ตึงอยากนะ เมื่อต๊องมันโล่งมันก็ตึงอยาก มันบ่เหมือนกับเฮากิ๋นข้าว ถ้าเฮากิ๋นข้าวนี่ โอ้ อิ่มต๊อง เฮากิ๋นคาบสองคาบ เฮาก็อิ่มต๊องแล้ว ก็เลยกึ๊ดว่าก็เป๋นกรรมเป๋นเวรของเฮา แล้วก็ในเมืองนี่ สังกัสสนครนี่ ศรัทธาญาติโยมต้านตังหลาย เกิดบ้านเมืองแห้งแล้งอะ เนาะ บ้านเมืองแห้งแล้ง ฝนบ่ตกต๋ามฤดูก๋าล ปลูกข้าวก็ต๋ายแดด ปลูกพริก ปลูกงา ปลูกถั่ว ปลูกแตงก็มาต๋าย เพราะว่าบ่มีน้ำตี้จะใส่ บ้านเมืองก็เดือดฮ้อนไขว่อาณา นกตังหลายก็ปากั๋นบินหนีไปสู่ในป่าในดง ส่วนเจ้าคำหยาดฟ้ากุมารตี้เป๋นนกเนี่ย ศรัทธาญาติโยมก็บินไป ไปเซาะว่าหากิ๋น ก็ไปเถิงสวนอุยยานในเมืองสังกัสสนคร ซึ่งในสวนอุยยานหรือว่าสวนอุทยานนั้นก็มีสองเฒ่าผัวเมีย ซึ่งเป๋นย่าจาสวน ซึ่งเป๋นจาสวนได้เฝ้า เป๋นปู่ย่าเฒ่าจาสวนได้เฝ้าไว้ เถิงเวลามาก็จะต้องเอาผลหมากรากไม้ลูกส้มของหวานตี้อยู่ในสวนเนี่ย เอาไปถวายหื้อกับพระราชาในเมืองสังกัสสนคร นกของเจ้าคำหยาดฟ้านั้นก็ได้หันน่ะเนาะ ได้หันยังก้วย ศรัทธา หันยังก้วย สุกงามดีก็บินไปกิ๋นเตื้อน้อยเตื้อน้อย วันนี้ไปกิ๋นแก่น วันพูกไปกิ๋นแก่น วันฮือไปกิ๋นแถมแก่น กิ๋นไปเตื้อน้อยเตื้อน้อย จ๋นมาวันนึ่งนี่ ปู่ย่าเฒ่าจาสวนเถิงเวลาตี้จะต้องเอาผลหมากรากไม้เข้าไปในเมืองแล้ว เข้าไปถวายหื้อพระราชาแล้ว กึ๊ดว่า โอ้ ก้วยนี่สุกดีสุกงามแล้ว เถิงเวลาตี้จะเอาไปถวาย โอ้ เข้าไปผ่อในสวน แป๋ว่าก้วยนี่เหลือก้าเครือ เฮ้อ เหลือก้าก้านมัน หน่วยมันหายแซบหมด ศรัทธาญาติโยม โอ้ ใผมาลักก้วยเฮาไป มาพินิจพิจารณาผ่อก็เป๋นฮอยนี่ นก เป๋นฮอยปากนก ก็กึ๊ดว่า เอ๊ะ นกอันใดนี่ มันเข้ามากิ๋น มันบ่เกยมีกำเตื้อ ก็เลยไปใส่แฮ้วดักไว้ ศรัทธาญาติโยมเนาะ ไปใส่แฮ้วดักไว้ หลังจากนั้นก็เป๋นกรรม อย่างว่านะ ศรัทธาญาติโยม เป๋นกรรมของเจ้าคำหยาดฟ้า ก็บินไปก็ไปโดนใส่แฮ้วดักนกของปู่ย่าเฒ่าจาสวน แล้วก็กึ๊ดว่า โอ้ นกตั๋วนี้นี่งาม มีขนนี่สีเขียวดำงามเหมาะ เริ่มมับมับ เห็นบ่ จะเอาฆ่าก็เสียดาย ก็สมควรตี้จะเอาไปถวายยังพระราชาในบ้านในเมืองปู๊น เปื้อตี้จะไถ่เอาโต้ษตี้ว่าบ่ได้เอาผลหมากรากไม้ เอามาหื้อป้อพญาได้กิ๋น ก็เลยเข้าไปในพระราชวัง ได้ทูลเรื่องต่างๆ แล้วก็เอานกขึ้นถวายเป๋นบรรณาการ ป้อพญาก็ฮู้ว่ามันเป๋นเหตุสุดวิสัยเนาะ เป๋นเหตุสุดวิสัยก็เลยได้ตกรางวัล ปั๋นรางวัลหื้อปู่ย่าจาสวน แล้วก็กึ๊ดว่า โอ้ เฮานี่มีลูกอยู่ เป๋นสาวงามซ้อยร้อย มีบริวารหลาย ก็สมควรตี้จะเอานกตั๋วเนี้ย เอาไปหื้อยังนางปิมปาเนาะ นางปิมปาเอาไปเลี้ยง เอาไปผ่อ ก็คงจะถูกอกถูกใจ๋ก้า อี้เนาะ แล้วก็ได้พระราชาก็เอายังนกนั้นไปปั๋นยังนางปิมปา นางปิมปาหันนกแล้วก็ โอ้ เกิดความปิยะฮัก ศรัทธาญาติโยมต้านตังหลาย ฮักยังนกตั๋วนั้นก็เอาเลี้ยงไว้ คืนวันคืนวันมาก็มาพิจารณาว่า โอ้ สูนี่ เยียะใดเถิงมาเกิดเป๋นนก เนาะ มีความสงสัย เกิดเป๋นนก แล้วเยียะใดเถิงเข้ามาอยู่ในบ้านในเมืองเฮาได้ ก็กึ๊ดว่า เอ๊ะ ก็นกนี่ ถ้ามันปากได้นี่หาจะม่วนน่ะเนาะ อี้เนาะ ปากได้จะม่วน จะได้อู้ได้จ๋ากั๋น ความเป๋นมาเป๋นไปเป๋นอย่างอั้นอย่างอี้ ก็เหลียวไปเหลียวมาก็ไปสัดต๋าหันยังฝ้ายอะ ศรัทธาญาติโยม ยังฝ้ายเส้นนึ่ง ก้องคอตี้หั้นก็นึกว่าเป๋นฝ้ายแฮ้ว ก็เลยถอดอันฝ้ายตี้คอนกออก ถอดกำเดียวบ่ดายก็กลับก๋ายเป๋นจายหนุ่มอะ โอ้ นางปิมปาก็ว่า สูเป๋นใผ ลุกตี้ไหนมานี่นี่ เป๋นใผตังใดผ่อลอ โอ้ มาเข้าในบ้านในเมืองแล้วมาเข้าไว้ในหอฮ่มตี้ข้าอยู่ตี้เนี่ย อี้เนาะ มาเข้าอยู่ตี้นี่ สูเป๋นใผ ลุกตังใดมาตี้นี่ แล้วสูจะเยียะจาใดบ่าเดี่ยวนี้ อี้เนาะ เล่าหื้อฟังกำลอ นางปิมปาก็ถามอะ นกอันได้แถลงเปศเป๋นจายนั้นก็เลยยอมือเนาะ ได้ยอมือไหว้ว่า โอ้ ข้าแต่แก่นไท้นางอันเจ้าเหย ข้านี้มีจื้อว่าคำหยาดฟ้ากุมาร นี่ลอ เออ โห อย่างหนัง โห อีเกเนาะ ข้านี้ ถ้าอีเกนะก็ตั๋วข้าพเจ้านี้อะเนาะ จื้อว่าคำหยาดฟ้ากุมาร นี่ โอ้ แล้วลุกตังใดมานี่ ก็ข้านี่ก็เป๋นนกตั๋วนั้นนะกา โอ้ ก็ตะกี้เป๋นนกแล้วเยียะใดเถิงมากลับก๋ายเป๋นคน เจ้าคำหยาดฟ้าก็เลยอู้หื้อฟังว่า แต่ก่อนน่ะ ข้าก็เป๋นคนเนี่ย แต่ว่า ลองวิชาเนาะ ลองวิชาได้เอาฝ้ายมาสุบคออาจ๋ารย์นี่ เอาวิชามาสุบคออาจ๋ารย์ว่าป้อเนาะ ป้อของอัน มีป้อคนนึ่งเนาะ เอาฝ้ายมาสุบคอข้านี่ ก็เลยกลับก๋ายมาเป๋นนกนี่ บ่เจื้อกา บ่เจื้อก็ลองเอาฝ้ายสุบคอข้าแถมใหม่ลอ ข้าก็จะปิ๊กไปเป๋นนกอยู่นา เอ้ยลอ กั๋นว่านางนี่บ่กึ๊ดเถิงข้า ก็เอ็นดูข้าพ่องเต๊อะ ข้าได้ทะลงยังกรรมวิบากเนี่ย เนาะ ทะลงกรรมวิบากกลับก๋ายมาเป๋นนกบินเข้าบินออก บินออกบินเข้า เป๋นป่าเป๋นดงนี่ ข้าก็แต่ก่อนก็มาอยู่เนี่ย เป๋นคนเนี่ย แต่ว่า โอ้ ก็กลับก๋ายเป๋นว่ามาเป๋นนก เออ เยียะใดก็บ่จ้างเยียะ ก็จ๋ำเป๋นได้อยู่ไปจะเอี้ยะ เนี่ยลอ กึ๊ดไปกึ๊ดมาก็เป๋นดีสังเวชตั๋วเก่า เอา ก็แล้วแต่เต๊อะเน่อ ลองผ่อเต๊อะ บ่เจื้อก็ลองผ่อเต๊อะ อันนี้ก็เป๋นใจ๋ความสำคัญของธรรมเจ้าคำหยาดฟ้ากุมารผูกถ้วนตี้ 13 เรื่องราวจะเป๋นจาใดนะ จะปิ๊กไปเป๋นนกอย่างเก่ากา กาว่าจะปิ๊กมาเป๋นคน ก็ติดต๋ามฮับฟังกั๋นในผูกถ้วนตี้ 14 วันปุ๊ดหน้าปู้นเน่อ ศรัทธาญาติโยม วันปุ๊ดหน้าปู้นน่ะ จะได้มาปะกั๋นแถม ได้มาฟังกั๋นแถมกับรายก๋านมรดกธรรมปื๊นบ้านล้านนา มาเหลียวผ่อเวลาก็ยังมีเวลาปอสมควรก็จะได้อู้ได้จ๋า ได้ยกเอาธรรมะมงคลชีวิตเนาะ มงคลชีวิตต่อจากวันปุ๊ดตี้แล้วเนาะ วันปุ๊ดตี้แล้วก็ได้อู้เถิงมงคลชีวิตอันตี้ห้าเนาะ ได้อันตี้ห้า มงคลชีวิตตี้ห้าแล้ว วันนี้ก็จะต่อมงคลชีวิตข้อตี้หกเนาะ ซึ่งมงคลชีวิต 38 ประก๋านนี้นะ เป๋นบทประพันธ์ของพระศรีธรรมภาณี วัลลภ โกวิโล เปรียญธรรมแปดประโยชน์ ผู้ช่วยเจ้าอาวาสวัดประยุรวงศาวาสนะ ได้แต่งขึ้น มงคลชีวิตเนาะ ข้อตี้หกเปิ้นว่า อัตตสัมมาปณิธิ คือว่าก๋านตั้งต๋นไว้ชอบเป๋นมงคลอันสูงสุด มงคลข้อตี้หกนี้นี่ มีความเกี่ยวเนื่องกับมงคลข้อตี้สี่ คือก๋านอยู่ในถิ่นฐานอันเหมาะอันสม แล้วก็มงคลอันตี้ห้า ก๋านทำบุญไว้ในปางก่อน เพราะว่าโอกาสและบุญเนี่ยจะสนับสนุนหื้อเฮาเจริญรุ่งเรือง จะเจริญก็ว่าจะดับ ก็อยู่ตี้ตั๋วเก่านี่เป๋นสิ่งสำคัญ อย่างเช่นว่า หากเฮาว่าตั๋วเก่ามีหน้าตี้ ฐานะตางก๋านเงิน คนแวดล้อมดี มีบุญพร้อม แต่ตั๋วเก่าดำเนินชีวิตผิด ทุจริต ผิดศีล ผิดธรรม ชีวิตนี้อาจจะตกต่ำ เพราะตั้งตั๋วเก่าไว้ผิด กึ๊ดผิด ทำผิด ดังอี้เป๋นต้น เพราะฉะนั้นก๋านตั้งต๋นไว้ชอบนี่ บ่ใจ้ก๋านตั้งบ้านตั้งเฮือนตี้หรูหราราคาแปง มีของกิ๋นของใจ๊ราคาแปง แต่หมายเถิงว่า ก๋านตั้งต๋นอยู่ในสุจริตธรรม คือตั้งก๋ายถูก ตั้งวาจ๋าถูก ตั้งใจ๋ถูก อันดับแรกก็คือตั้งก๋ายถูก หมายเถิงว่า ก๋านแต่งก๋ายแต่งกิริยาหื้อสุภาพอ่อนน้อม ฮู้จักกาลเทศะ เป๋นเสน่ห์ผูกมัดใจ๋คน ดังภาษิตตี้ว่า สำเนียงส่อภาษา กิริยาส่อสกุล ก็คือแถมประก๋านนึ่งนี่ ก๋านตั้งใจ๋ถูก ก็คือในก๋ายสุจริตสาม ก็คือได้แก่ บ่ฆ่าสัตว์ บ่ลักทรัพย์ แล้วก็บ่ประพฤติผิดในกาม อันนี้คือก๋านตั้งก๋ายถูก อันตี้สอง ตั้งวาจ๋าถูก ก็หมายเถิงว่า ได้อู้หื้อถูกเวลา เจรจาหื้อถูกอารมณ์ คิดก่อนพูด อย่าได้พูดก่อนคิด เพราะว่าเวลาเฮาอู้ไปนี่ คนก็สามารถเป๋นมิตรได้ อู้ต่อไปคนก็สามารถเป๋นศัตรู๋ได้ อู้หื้อคนฮักก็ได้ อู้หื้อคนจังก็ได้ ดังกำสุภาษิตเปิ้นว่า พูดดีเป็นสีแก่ปาก พูดมากๆ ปากจะเป็นสี เนี่ยเนาะ จะเป๋นสีจาใดก็กึ๊ดเอาคนเดียว เพราะฉะนั้นนี่ ก๋านตั้งวาจ๋าหื้อเป๋นสุจริต ก๋านตั้งวาจ๋าถูกนี่ก็คือว่า บ่อู้กำหยาบ บ่อู้โกหก บ่อู้ส่อเสียด บ่อู้เพ้อเจ้อ อันตี้สามคือว่าตั้งใจ๋ถูก หมายเถิงว่ากึ๊ดในสิ่งตี้เฮาทำ กึ๊ดดีก็จักเป๋นเข็มทิศ จี้ชีวิตหื้อเฮาเดิน ถ้ากึ๊ดผิดก็พลอยหื้อก๋านอู้ก็ผิด ก๋านกระทำก็ผิด เพราะว่าก๋านตั้งใจ๋ถูกนี่ก็คือมโนสุจริต ก็คือบ่โลภอยากได้ของเขา บ่ประทุษร้ายเขา แล้วก็บ่ผิดจากทำนองของธรรม ดังนั้น เฮาต้านตังหลาย ตี้ฟังอยู่ในเจ๊าวันนี้ก็ได้ หื้อได้เป๋นคนตี้ตั้งก๋ายถูก ตั้งวาจ๋าถูก ตั้งใจ๋ถูก ก็ฮ้องว่าเป๋นคนตั้งตนไว้ชอบ ประกอบอยู่ในถิ่นอันเหมาะสม แล้วก็บุญได้จ้วยส่งจ้วยเสริม จีวิตนี้ก็จะมีความเจริญรุ่งเรืองดั่งความปรารถนา เพราะว่าก๋านตั้งตนชอบเป๋นมงคลอันสูงสุด เพราะเป๋นก๋านสร้างความมั่นคง สร้างความปลอดภัยแก่ตั๋วเก่า เป๋นตั๋วอย่างตี้ดีแก่คนอื่น มีความก้าวหน้า ป้องกั๋นภัยในอบายภูมิ แล้วก็เป๋นเหตุหื้อได้ฮับสมบัติสามประก๋าน ก็คือมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ อันนี้ก็เป๋นมงคลชีวิตข้อตี้หก อัตตสัมมาปณิธิ ก๋านตั้งตนไว้ชอบ ข้อตี้เจ็ดนี่ก็คือพาหุสัจจะ ความเป๋นพหูสูต พหูสูตนี่หมายเถิงว่าเป๋นผู้ฮู้ ศรัทธาญาติโยมต้านตังหลาย ก็คือว่าเป๋นผู้ตี้ได้สดับฮับฟังมานัก หรือเป๋นผู้ตี้คงแก่เฮียน เพียรทำนักๆ ย่อมเพิ่มวุฒิปัญญา ปณิธานไหวพริบ นำความฮู้ตี้ได้ยินได้ฟังได้อ่านนำมาใจ๊ในกิจก๋านหน้าตี้ของตั๋วเก่า นำไปจ้วยเหลือคนอื่น ก็ก๋ายเป๋นปราชญ์ประจ๋ำถิ่น หรือว่าปราชญ์แผ่นดิน บางพ่องก็ฮ้องว่ากูรู แปลว่าครูหรืออาจ๋ารย์ตี้มีความเก่ง หรือเป๋นผู้ตี้ฮู้จริงในเรื่องนั้นๆ อย่างเช่นว่าในสังคมไทยมีปราชญ์แผ่นดินเป๋นพหูสูตหลายแขนง อย่างเช่นว่า ปราชญ์จาวบ้านในสาขาเศรษฐกิจพอเพียง ปราชญ์สาขานี้นี่ประสบความสำเร็จในก๋านทำก๋านเกษตร เศรษฐกิจพอเพียง จ๋นได้ฮับรางวัลและเป๋นครูในก๋านถ่ายทอดในเรื่องตี้ตั๋วเก่าเก่ง อันนี้ฮ้องว่าเป๋นพหูสูต ลักษณะของพหูสูตหรือว่ากูรูก็คือว่า พหูสุตา ได้ยินได้ฟังมานัก ทะตา จ๋ำเรื่องราวและประสบก๋ารณ์ได้นัก วจสาปริจิตตา สามารถท่องจ๋ำจ๋นขึ้นปาก มนสานุเปกขิตา เป่งขึ้นในใจ๋ ใส่ใจ๋กึ๊ดพิจารณา จ๋นหันความปรากฏชัดเจน อันสุดท้าย ทิฏฐิยาสุปฏิวิฏฐา ฮู้แจ้งแต๊งตลอด เข้าใจ๋ลึกซึ้งด้วยปัญญา อันนี้คือพหูสัจจะ ข้อตี้เจ็ด ความเป๋นพหูสูต ข้อตี้แปด คือสิปปัง ก๋านมีศิลปวิทยาเป๋นมงคลอันสูงสุด สิปปะหรือศิลปะนี่หมายเถิงว่า ความสามารถตี้บุคคลแสดงออกมาตางก๋ายวาจ๋างามสะดุดต๋าสะดุดใจ๋ เป๋นตี้เปิ้งปอใจ๋แก่คนทั่วไป ศิลปะมีสามลักษณะ คือ นึ่ง ศิลปะตางก๋าย งานตี้ทำด้วยมือตี้วิจิตรประณีต เช่นว่างานจิตรกรรม งานประติมากรรม งานปูนปั้น งานเย็บปักถักร้อย นาฏศิลป์ หรือว่าก๋านแสดงต่างๆ อันตี้สอง ศิลปะตางวาจา ก๋านอู้ตี้สามารถโน้มน้าวหื้อบุคคลศรัทธา แล้วก็กระทำต๋ามตี้ตั๋วเก่าอู้ ทำหื้อผู้ฟังเกิดความสุขบันเทิงใจ๋ บางเตื้อก็สะเทือนใจ๋ ในเรื่องตี้สะเทือนใจ๋ต๋ามเหตุก๋ารณ์ตี้ปรากฏ ศิลปะตางวาจานี้นี่ฮ้องว่าวาทศิลป์ อันตี้สาม ศิลปะตางใจ๋ คือความสามารถในก๋านข่มจิตข่มใจ๋ในเวลาตี้ควรข่ม ประคองจิตในเวลาตี้ควรประคอง ทำจิตหื้อรื่นเริงในเวลาตี้ควรรื่นเริง ผู้ตี้มีศิลปะอยู่ในเรือนร่างเป๋นเหตุหื้อได้ฮับเกียรติยศ แล้วก็ก๋านยกย่องสรรเสริญ ได้ฮับความสุข ความก้าวหน้าในก๋านงาน ทำหื้อเกิดความประทับใจ๋ และมีศิลปะจึงได้เป๋นตี้ต้องก๋านของทุกคน เพิ่มคุณค่าหื้อกับตั๋วเก่าและประเทศชาติ คนมีศิลปะย่อมมีความเจริญก้าวหน้า ได้ฮับความสุข ทำหื้อโลกนี้เจริญ ตางด้านจิตใจ๋ แล้วก็เจริญตางด้านวัตถุ ดังตี้ล้นเกล้ารัชกาลตี้ 6 มีพระราชนิพนธ์ไว้ว่า ศิลปะนำใจ๋หื้อสางโศก ช่วยบรรเทาทุกข์ในโลกหื้อเหือดหาย เจริญตาพาใจ๋หื้อสบาย อีกร่างกายก็จะพลอยสุขสำราญ อันเนี้ยศรัทธาญาติโยมต้านตังหลาย ข้อตี้ 8 เนาะ สิปปัง ก๋านมีศิลปะวิทยา ข้อตี้ 9 เนาะ วินโย จะ สุสิกขิโต มีวินัยตี้ศึกษาไว้ดีแล้ว เป๋นมงคลอันสูงสุด วินัยนี่ศรัทธาญาติโยมต้านตังหลาย ก็หมายถึงว่า ระเบียบตี้ก๋ำหนดขึ้นเปื้อหื้อสมาชิกในสังคมได้ปฏิบัติต๋าม เปื้อความงดงาม เปื้อความผาสุกของหมู่คณะ วินัยในตี้นี้นี่รวมหมายถึงวินัยของจาวบ้านและวินัยของนักบวช วินัยตังสองนี้ถูกก๋ำหนดขึ้นเป๋นเครื่องฝึกก๋ายฝึกวาจ๋าหื้องดงาม ก็เปรียบเหมือนเส้นด้ายตี้ห้อยดอกไม้นานาชนิดหื้ออยู่รวมกั๋นอย่างมีระเบียบสวยงาม เพิ่มคุณค่าหื้อสูงขึ้น หลักก๋านตางศาสนาและหลักก๋านตางสังคม ก็ต้องมีวิธีก๋านสร้างวินัยหื้อตั๋วเก่า วิธีก๋านต่างๆ สำหรับตางพระพุทธศาสนา วางรูปแบบก๋านเสริมสร้างวินัยในรูปแบบของศีล ศีลของจาวบ้านของศรัทธาญาติโยมต้านตังหลายก็คือศีลห้า ศีลห้านี้นี่จะนำผู้ตี้ปฏิบัติหื้อเกิดสันติสุข เปื้อเพิ่มพูนสมบัติต๋ามลำดับ หรือมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ วินัยของนักบวชก็ได้แก่ ปริสุทธศีลสี่ จะนำไปสู่ความหมดจดบริสุทธิ์บริบูรณ์ ฮ้องแถมอย่างนึ่งคืออริยวินัย วินัยตี้ศึกษาไว้ดีแล้วจะอำนวยประโยชน์ก็คือว่า นึ่ง บ่ละเมิดเกิดทำผิด สอง ชีวิตร่มรื่นปลอดภัยจากอบาย สาม ทำให้ถึงนิพพานไว เพราะฉะนั้นถ้าเฮามีศีลก็คือมีวินัยกับตนกับตั๋ว เฮาก็จะได้ไปเถิงนิพพานนะ ศรัทธาญาติโยมต้านตังหลาย สีเลนะสุคะติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ เนี่ย ศรัทธามีศีลแล้วเนี่ยย่อมไปเถิงนิพพานเนาะ ไปเถิงนิพพาน หมดเครื่องเสียดแทงแล้ว บ่ต้องมาเวียนว่ายต๋ายเกิดมาสร้างความตุ๊กข์ในโลกมนุษย์นี้แล้ว มงคลชีวิตข้อตี้ 10 ก็คือสุภาษิตา จะ ยา วาจา วาจาสุภาษิตเป๋นมงคลอันสูงสุด อันใดเป๋นวาจาภาษิต ก็หมายถึงว่ากำอู้ตี้ได้กลั่นกรองไว้ดีแล้ว ด้วยจิตใจ๋ตี้ผ่องใสปราศจากอคติ แล้วอู้ออกไปโดยหวังว่าวาจาหรือว่ากำอู้ตี้อู้ออกไปแล้วจะเกิดประโยชน์แก่ตั๋วเก่าและคนฟัง ซึ่งตรงกั๋นข้ามกับวาจาหรือว่ากำอู้ตี้หยาบคาย กำอู้ก็เป๋นเรื่องสำคัญ อู้ดีได้อู้ฮ้ายเสีย ดังภาษิตว่า ปากเป๋นเอกเหมือนเสกมนต์ให้คนเชื่อ ฉลาดเหลือวาจาปรีชาชาญ จะกล่าวถ้อยร้อยคำไม่รำคาญ เป๋นรากฐานเทิดตนพ้นลำเค็ญ ลักษณะวาจาของสุภาษิตนี่ วาจาสุภาษิตลิขิตไว้ ก็คือ นึ่ง ต้องเป๋นกำจริง บ่คลาดเคลื่อน บ่บิดเบือนจากความจริง อันตี้สอง ต้องเป๋นกำสุภาพ บ่หยาบคาย บ่ประชดประชันใผ บ่เสียดสีหื้อใผ อันตี้สาม อู้แล้วเกิดประโยชน์ เกิดผลดีแก่คนฟังแล้วก็คนอู้ อันตี้สี่ อู้แล้วต้องมีจิตเมตต๋า อู้ด้วยความฮักความปรารถนาดี ประสงค์จะหื้อคนฟังมีความสุข วาจาสุภาษิตเป๋นวาจาตี้สำคัญของมนุษย์ แม้แต่สัตว์เดรัจฉานก็ยังชอบกำอู้ตี้ไพเราะ ท่านสุนทรภู่ได้กล่าวไว้ว่า เป๋นมนุษย์สุดนิยมตี้ลมปาก จะได้ยากโหยหิวเพราะชิวหา แม้นพูดดีมีคนเขาเมตตา จะพูดจาจงพิเคราะห์ให้เหมาะสม เนี่ย เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย ได้นำไปพินิจพิจารณาห้ามงคลชีวิตเนาะ ห้ามงคลชีวิต อันนี้ก็อู้จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟัง เอาละ เร็วผ่อเวลา ก็เหลือเวลาแถมประมาณ 10 กว่านาที ต่อไปก็จะได้เปิดสาย หื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟังเนาะ โทรมาอู้ โทรมาจ๋าได้ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตางใด แล้วก็ฟังคลื่นอะหยังก็สามารถโทรมาเน่อ โทรมา โทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้เน่อ 086 587 8177 อ้าว ฮับสาย เจริญปอน ไหว้สาครับท่านพระครู โยมโกวิท ครับ โอ้ วันพุธหน้านี่จะได้รู้แล้วเนาะว่าเจ้าคำหยาดฟ้าจะเป๋นนกหรือจะเป๋นคน เอ๊ะ หรือว่าจะได้ไปเป๋นแฟนของมันแม่นางนั่นนะฮะท่านพระครูเนาะ ก็ถ้าจะอย่างอั้นนา นั่นแหละ ลุ้นอย่างกับเฮาลุ้นละคร อย่างเฮาดูลิเกอะตุ๊ลุง เออ ท่านพระครู ได้ลุ้นดีเนาะ ครับ มันก็ฟังเฮา มันได้ลุ้นไปทางจิตใจ๋เฮาอย่างนะ เฮาบ่ได้เห็นภาพทางสายต๋า แต่เฮาได้จินตนาก๋ารเอา มันก็ ผมว่าเขาท่าดีอะ เนาะ ได้นั่งหลับต๋าฟังไปกึ๊ดเอาเป๋นฉาก ครับ เป๋นฉากกั๋นเนาะ แล้วเฮาฟังไป เฮาหลับต๋าไปจินตนาก๋ารตวยไปใน ยิ่งต๋อนตี้ท่านพระครูอะสรุปเนื้อความเนี่ย ทำมาได้บรรยายได้ถูกเลยอะ ได้หันภาพดีเนาะ ครับ ผมเป๋นก๋ำลังใจ๋หื้อท่านพระครูนะครับเน่อ สาธุ 98 ก็ชัดเจนดีเนาะ ครับ แต่วันนี้ผมลองฟังนิยามขึ้น 103 ครับ อ๋อ ฟัง 103 เนาะ ครับ ครับ แต่มันจะเหมือนกั๋น ซึ่งสองสถานีมันจะมีดัง จะมีโซดาหน่อย โซโซ ซาซา ตดตด ตด เพราะว่าให้เกี่ยวกับอากาศ ฝนก็อ้อยไหมเนี่ยท่านพระครู โอ้ นี่ก็ตกมากำนี่ นึกว่าไฟจะดับ ครับ มันเป๋นหยังเก่า อ๋อ ครับผม ขอไหว้สาครับ บุญฮักษา สาธุครับผม อันนี้ก็ฝนตกมากำนี่ ศรัทธาถ้าจะได้ยินกะ ในวิทยุตะกี้ ฝนก็ตกมากำนี่ นึกว่าจะตกหนัก ถ้าตกหนักนี่กั๋วไฟดับบ่ได้ ศรัทธาญาติโยม วันเตื้อนี่ตกมาตางเฮานี่น้อยเดียว แต่มันไปหนักตางอื่นน่ะ ไฟก็ดับ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาครับท่านพระครู ป้อน้อยบุญปัน ครับผม ติดต๋ามฟังอยู่เน่อ เจ้าคำหยาดฟ้า โอ้ จะเป๋นคนก็จะเป๋นนกได้กับพวกนี้ กะฟังปุ๊ดหน้านะ ใค่ท่านพระครูต่อผูกตี้ 14 อยู่ครับนะ กะปุ๊ดหน้า โอ้ กำลังติดฟังอ่ะ โอ้ มันเจ็บเจ็บวันเนี่ยได้ฟังท่านครูอ่ะ กะฟังต๋นอื่นแตนไปก่อน โอ้ มันถ้าเป๋นละครนี่ก็บ่คือได้ปิด จะเอาทีวี เอาต่อ ต่อ ต่อนะ เออ เออ กราบไหว้สาเลยครับพระครูครับ ชัดเจนดีเนาะ ก๋ำลังใจ๋ เมืองฝาง พระครูอยู่เน่อ สาธุ ครับผม เอา ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โทรจากตางใด อันนี้โยมปานี แม่มาขี้เหล็กฝางนะเจ้า อ๋อ แม่ปานีฝาง เจ้า ฟังแต่เจ๊าแล้วนะเจ้า ฟังเมื่ออาจ๋ารย์ฮ้องลุกละก้า เจ้า นั่นนะเจ้า อัน ชัดเจนดีนะเจ้า สาธุ เข้าใจ๋ดีนะเจ้า โมทนา เจ้า กราบไหว้สานะเจ้า บุญฮักษา เจ้า สาธุเจ้า 0865878177 0865878177 อ้าว โทรมา เจริญปอน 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 ติดละนา เออ เอา ดักปิ้งก็ตัดสายไปเลย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยังก่อนนะ วัดเกตอะ แม่จันติ๊บเนาะ เจ้า แม่จันติ๊บ เออ เจ้า นั่นกะ เฮาก็กึ๊ดจื้อบ่มีปลายลิ้นนี่นะ ดักฟังท่านพระครูตั้งแต่เจ๊าละ เฮาดักฟัง อย่างนี้เนี่ย โอ้โห ก่ำลังม่วนพระเจ้า ก่ำลังม่วนดี ลุกแต่เจ๊าละก้า เจ้า ลุกแต่เจ๊าละเจ้า ลุกหมดแล้วอาจ๋ารย์ละ สถานีละเจ้า เอา ลุกแต่เจ๊าแล้ว เจ้า ชัดเจนดีเนาะ ในเวียงเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ติดต๋ามฟังกั๋นไปเน่อ ฝนก่ำลังตกซิๆ เจ้า เอา ฝนก่ำลังตก อันนี้ยั้งแล้ว เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุ โมทนา อ้าว ฮับสายต่อไป มาเต๊อะก็จื้อมันไม่หิมปากเนี่ย มันกึ๊ดบ่ผด เจริญปอน ไหว้สาท่านพระครู ป้อบุญตัน ครับ ฟังแต่เจ๊าแล้ว ตกหน้อยเดียว ตก แต่ว่าค่ำ ว่าทอดแผด ทอดแผดหน้อย เออ ตะกี้ก็อ่อยมาหน้อย ครับ ครับ ฟังตลอดนะท่านเน่อ สาธุโมทนา เจ้า แล้วก๋ำลังใจ๋นะท่านเน่อ บุญฮักษา เอา 0865878177 0865878177 เอา ตะกี้อินเทอร์เน็ตหลุดไปกำนี่ ตะกี้นะ ตะกี้อินเทอร์เน็ตหลุดไปกำเนาะ เพราะว่าฝนมันจะเริ่มตกนี่ มันเริ่มจะหลุแล้วนี่นะ เออ มันบ่ใค่บ่เป๋นลายไปแล้ว อ้าว ฮับสาย ฮับสาย เจริญปอน ไหว้สาเจ้า โทรจากตางใด เจ้า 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 เวียงหนองล่อง เออ เวียงหนองล่อง เจ้า ฟังเจ้า ฟังเสียงนะ บนใจบนเนาะ ฟังแต่เจ๊าละก้าแม่ ฟังแต่ลูกบาลเจ้าละ สาธุ รับก็ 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 ก็ฟังตวย รับตวย บ่เป๋นหยังก็ฟังกั๋นไปเนาะ เจ้า สาธุเด้อ สาธุ ก๋ำลังใจ๋ โมทนา ฟังตลอดเลย ติดต๋ามกั๋นไป สาธุ สาธุเจ้า อ้าว มีก็เข้ามาแถมกำ เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากตางใด จากห้วยกานเจ้า ห้วยกาน ห้วยกาน เจ้า ฟังกับเจ้าละ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ฟังอยู่ พูดแล้วก็ฟัง โทรบ่ตันเปิ้นสักกำเจ้า เป๋นหยังก็เปลี่ยนกั๋นโทร เจ้า นะกะ หื้อกำลังใจ๋เน่อ สาธุ โมทนา ไหว้สาเจ้า เอา ฮับแถมกำ เอา เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด ลุงอ้วน สันก๋ำแปงเจ้า สันก๋ำแปง เจ้า ชัดเจนดีนะวันนี้ ชัดเจนดีเนาะ เจ้า ได้ยินครั้งแรกแล้วเจ้า เอา ก่ำลังได้ยินเตื้อแรก วันนี้อะ จ๋นจบแล้วเจ้า เอา ฟังไปจ๋นจบเนาะ วันนี้ วันต่อๆ ไปนะ เจ้า ฟังมาเมินละ แต่หั้นบ่ได้มาตลอดเนาะ เออ มาวันปุ๊ดแหม เจ้า บางปุ๊ดก็ได้มาเนาะ เออ ก็มันหายไปเป๋นเตื้อ เออ เจ้า เอา สาธุ โมทนา เจ้า สาธุ อ้าว ฮับสาย แหมสายสุดท้าย เจริญปอน ไหว้สาเจ้านะพระครู แม่จัน แม่จัน พระเอกนางเอกปะกั๋นแล้วเนาะ ปะกั๋นแล้ว ก็ว่าจะไปเป๋นนกแหมก็ฮู้นา เอา ซุบคอแถมใหม่ก็เป๋นนกอย่างเก่าอยู่ ก็นั่นน่ะกะ ต้องฟัง ปุ๊ดหน้าต้องฟัง โอ้ ติดต๋ามตอนต่อไปนะ นั่นน่ะกะ โอ้ เปิ้นบรรยายม่วนดีเนาะ เปิ้นเข้าป่าเป๋น ไปกิ๋นกล้วยกิ๋นหยัง โอ้ มันเข้ากั๋นล่องๆ ๆ เด้อ โอ้ มันหันภาพนาเนาะ น่ากะหันภาพอยู่ หันภาพนกบิน แอ่ว น่ากะ หันนกบินแอ่วไปสักกิ๋นกล้วยไปโดนแฮ้วเนาะ โอ้ เปิ้นแต่งได้ดีแต๊ โอ้ ทำตะก่อน เจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา นะ ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย ขออนุญาตยกหูก่อน ยกหูก่อน ยกหูก่อน เพราะว่าเวลาก็ไล่ตวยก้นมานี่แล้วนะ เวลาก็ไล่ตวยก้นมานี่แล้ว อ้าว ก็สรุปสายก่อนเนาะ สายแรกจากโยมโกวิทดอยหลังถ้ำ วันนี้ฟัง 103 ชัดเจนดี ก็สาธุอนุโมทนา สายตี้สองจากป้อน้อยบุญปันมโนครเมืองฝาง สายตี้สามแม่ปราณีฝาง สายตี้สี่แม่จันติ๊บวัดเกต สายตี้ห้าป้อบุญตันเจดีย์สามยอด สายตี้หกเวียงหนองล่องต้าจ๊าง สายตี้เจ็ดห้วยก๋านบ้านโฮ่ง สายตี้แปดจากสันก๋ำแปง สายตี้เก้าจากแม่จันเรือนใส ก็สาธุอนุโมทนากับศรัทธาญาติโยมเนาะ ต้านสาธุชนนักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับรับฟังรายก๋าน แล้วก็ขอบคุณอนุโมทนากับเจ้าหน้าตี้ทุกคลื่นตี้ได้ลุกขึ้นมาเมื่อเจ๊าเมื่อจี้ ได้มาเปิดฮับสัญญาณ นำเอาสัญญาณเสียงไปออกหื้อกับศรัทธาญาติโยมต้านสาธุชนได้ฮับฟังกั๋น แล้วก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านตังหลายตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาเนาะ สาธุอนุโมทนา วันนี้อาตมาภาพก็จะขอนำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา ได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ไว้เพียงเต้าอี้ก่อน วันปุธหน้าก้อยมาติดต๋ามฮับฟังธรรมเตสนาเจ้าคำหยาดฟ้ากุมารผูกถ้วนตี้ 14 ในปุธหน้า ก็วันนี้ก็ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน นึกกึ๊ดสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา สมดังกำมากกำปรารถนาเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชน ชื่อมโยงทันนครสวรรค์